သက်များအားလုံးပဲမင်္ဂလာပါရှင်။ Ghost Story YouTube Channel ရနေပြီးတော့ပြန်လည်လို့ကြိုဆိုလိုက်ပါရယ်။ပရိသတ်တွေအားလုံးအတွက်အခုတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးစင်ရဒီကိုရေးသားထားတဲ့ဘလူးကျူးမော်ကမကောင်းဆိုးဝါးများဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အပိုင်းနှစ်ကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါရယ်ရှင်။ဇာတ်လမ်းကြောင်းရလေးကိုမတင်ဆက်ခင်မှာကျမတို့ Channel လေးကို Like and Subscribe လေးနှိပ်ပေးခဲ့ဖို့တောင်းဆိုချင်ပါတယ်။အသေးသေးတင်တာသိရှိဖို့အတွက်ကတော့ဘေးနာနိုတီဘဲလေးကိုနှိပ်ပေးခဲ့ပါအောင်နော်အားလုံးကျေးဇူးများတင်ပါတယ်ရှင်ဒီဇလန်လေးကိုတင်ဆက်ပေးသွားမယ့်သူကတော့ကျမဖွေးဤပဲဖြစ်ပါတယ်ရှင်ခံပတ်တို့ပေးလေတမျှတင်မောဟာပြည်တိရှရေတန်းရဲ့တိုက်ခိုက်ချိန်မုန်းခြင်းကိုခံခဲ့ရတော့လေခံပတ်မှာတော့ကံကောင်းထောင်းမစွာနဲ့အသက်ဘေးဖန်ဆီးခံရတဲ့ဘေးကလွမြောက်ခဲ့တယ်အခုအခါပေးလေတမျှတရားကျော်ကခွဲဝေယူရမယ်ရေတနာပစ္စည်းများကို၎င်းတူဦးထင်ပိုင်ဆိုင်နိုင်တော့မှာဖြစ်ပါတယ်။ကန်းကြီးမှာထိုင်ပြီးတော့ခံပတ်ဟာသူတို့ပေးလေဓမြအဖွဲ့ရဲ့စကန်းတီရှိရာကျုံစီကိုဘယ်လိုသွားရမလဲဆိုတာကြံစီနေပါတယ်။ခံပတ်က၎င်းရဲ့ခန္ဓာကိုယ်နေရာအနှံ့ပြားကိုစမ်းကြည့်လိုက်တယ်။အဲ့ဒီအခါကိုနဲ့မကွာစောင့်ထားတဲ့အယိုးအသွားပေါင်းအရှိတထောင်ခန့်ရှိတဲ့ဓမြတစ်ချောင်းကိုတွေ့လိုက်ရတယ်။အဲ့ဒီဓမြောင်ကိုအသုံးပြုပြီးခံပတ်ကဖောင်တစည်းကိုတိဆောက်ရမယ်။အဲ့ဒီဖောင်နဲ့စခန်းရှိရာကျုံစီကိုကူးသွားရမယ်။အဲ့ဒီအတွေ့နဲ့ခံပတ်ကတင်ဝါမြခုံဖို့တောထဲကိုဝင်လာခဲ့ပါတယ်။တောထဲရောက်တဲ့အခါတခိုင်လုံးဝင်းမဲ့နေပြီဖြစ်တဲ့ငပြောရိုက်မင်ကိုတွေ့လိုက်ရတယ်။ခံပတ်ဟာအလုံးစားလောင်နေပြီဖြစ်တာကြောင့်ငပြောရိုက်သီးများကိုအရင်ဆုံးခူးစားလိုက်တယ်။ဗိုက်ပြေးသွားတဲ့အခါခံဘက်ကဓမြောင်ငယ်နဲ့တင်ဝါများကိုခက်ခက်ခဲခဲခုံယူနေတော့တယ်ဓမြောင်မှအလွန်သေးငယ်လွတ်လာမှုခရင်မတွင်မှအတော်လေးကြာတော့မှဖောင်တစ်ခုပြုလုပ်ရန်လိုအပ်တဲ့တင်ဝါများကိုရရှိပါရည်တစ်ခုပြီးတဲ့နောက်နှွေးပင်များကိုရှာရပြန်နေဖောင်ပြုလုပ်ရန်အတွက်လိုအပ်တဲ့တင်ဝါနှွေးပင်များကိုရတဲ့အခါခံဘက်ကအဲ့ဒီအရာများကိုထမ်းမိုးတည်ဆောင်ပြီးကမ်းခြေကိုပြန်လာခဲ့တယ်ပင်လေဓမြဖြစ်တဲ့ခံမက်အတွက်တစ်ဖောင်တစ်ခုပြုလုပ်ဖို့မခက်ခဲပါအလွယ်တကူပြုလုပ်နိုင်ပါ रे အချင်းတို့အတော်တွင်းမှာအချိုးကျတဲ့တစ်ဖောင်တစ်ခုကိုပြုလုပ်လို့ပြီးသွားတယ်အဲ့ဒီအခါခံမက်ကဓမြစကန်တီရှိရာကျုံးစီကိုလှည့်မြန်စွာလှော်ခတ်သွားပါ रे ကျုံးမော့ကိုပြန်ရောက်သွားတဲ့အခါစကန်စီကိုရှင်းဦးစွာပြေးသွားတယ်ရေတနာတစ်တာကြီးကသူ့ရဲ့တဲကလေးမှာခြေရလက်ရမပြန်ရှိနေတယ်ဓမြစကန်တီရှိရာကျုံးဟာကျုံးငက်ကလေးတကျုံးသာဖြစ်ပါ रे အရှိနောက်ဂိုင်းနေရခန့်တောင်မြောက်ဂိုင်းကားရခန့်သာကျန်ဝန်းပါ रे ကျုံးမော်မှာတော့တစ်ပင်ကြီးများကိုမတွေ့ရပေခြုံမုံငယ်များနဲ့ကြောက်တုံးကြောက်ဆောင်များကိုသာတွေ့ရတယ်ခံပတ်ရဲ့တဲစခန်းကလည်းအဲ့ဒီကြောက်ဆောင်များရဲ့အလေးမတီရှိပါ रे တဲအတွင်အတန်းကြောင်းအောင်အနားယူအမောဖြည့်ပြီးနောက်ခံပတ်ကထင်းချောက်များကိုစုပုံလို့မိမွေပါ रे အဲ့ဒီနောက်တဲတဲမှာရှိတဲ့အသားချောင်များအားမိခင်ပါတယ်မိခင်ထားတဲ့အသားချောင်များကြက်သွားတဲ့အခါအရန်နဲ့တွဲဖက်ပြီးညစာအဖြစ်စားတော့ပါတယ်အမောင်သူကတဖြည်းဖြည်းနဲ့လောကကြီးကိုအုံမိုးလွှမ်းခြုံသွားပါတယ်တနေ့လုံးပင်ပန်းထားတာမို့ခံဘက်ကမကြခင်မှာအိတ်ချင်လာခဲ့တယ်မကြမီခံဘက်ကမီးပုံတစ်ပေးမှရင်အိတ်ပြုံလို့သွားပါတယ်နောက်တနေ့မနက်ကိုရောက်တဲ့အခါခံဘက်ကကျုံးမမဆက်နေဖို့မသိတော့တာမို့ထွက်ခွာဖို့ပြင်ဆင်ပါ रे ဗြိတိရှရေတက်ကဖန်ဆီးထားတဲ့ဓမြအဖွဲဝင်နေထဲကဓမြတူဦးဟာယတနာတိုက်အကြောင်းကိုဖွင့်ဟလိုက်မယ်ဆိုပါကဗြိတိရှရေတက်သားများဟာဒီကျုံးမကိုအေကံမှုချရောက်လာကြလိမ့်မယ်အဲ့ဒီလိုဆိုရင်ခမ္မတ်ကယတနာပစ္စည်းများကိုဆုံးရှုံးရယုံတာမကဗြိတိရှရေတက်သားတို့ရဲ့ဖန်ဆီးကိုမျက်ချင်ကိုခံရပါလိမ့်မယ်အဲ့တော့ကြောင့်ခံပတ်လေမနှက်စာကိုဖြစ်တယ်လို့စားတော့ပြီးကြံနေသေးတဲ့အသားချောင်များနဲ့ရေချိုထည့်ထားတဲ့တရေအိတ်ကြီးကိုတစ်ဖောင်ပေါ်တင်လိုက်တယ်။အဲ့ဒီနောက်ရေတနာတစ်သားကြီးကိုခက်ခက်ခဲခဲတင်ဆောင်ပြန်နေအာလုံးပြီးစီးသွားတဲ့အခါတစ်ဖောင်ကိုလှော်ခက်ပြီးတော့ပေလေပြင်းကိုထွက်ခွာလာခဲ့တယ်။ခံပတ်ဟာတစ်ဖောင်အားမရက်မနာလှော်ခက်လာခဲ့ရာသူထွက်ခွာလာတဲ့ကျုံးနဲ့တဖြည်းဖြည်းအလံဝေလာတယ်။ထို့အတူအချိန်လဲတဖြည်းဖြည်းကုန်ဆုံးလာခဲ့ပြီးညနေခင်းအချိန်ကိုရောက်လာခဲ့တယ်။တိတ်မကြခင်လောကကြီးကိုအမောင်ထူတို့ကလွှမ်းခြုံတော့မှဖြစ်တာမို့
Miesi ashe tete ma mieni yare. Chon to chon si ho. Oti loka lake bari. Kanji ho shao te ka. Tipong a. Gombo go swa te lai de. Edi jomwa ma. Tanya ipo song pia tari. Me eke sa tao ye dra. Kanji de shao ma pian jenny de. Tin chong ya go. Laika wi mi mui lai bari. Edi nao a ta chong ya go. Mi ken lo sa tao de. Sa tao bi de ka. Kanji ye. Te tao mien po ma bi. Aisapu piensin li bari. Kambaka, tetan piema le lianga, mo kao ngia mo jibi, tu ye anna gago, jo biro miyao jini re. Edi nao shetana piisi miya a, belu piulo yam le sura sinza bari. Kambaka, tu sinza mi le seiku tuku a, tapo jadwari. Edi seiku maro, shetana piisi ane nye go shu tabi, janshi ni le shetana piisi miya go, longjo seicha yare niya ma, Yonan Tabiro, Bile Segamu, Teniago, Doyabi, a Techa Nitaimu Piabari. Shetana Pisi Alongu, Dakare Yusam Madua Chamaro, Lagaha, Bile Demia de Upiama, Lure Jemi Domago, Soye Naja Piabari. Kamaga, Shetana Tetati are, D. Jomo Mabi, Yonan Tangye Cable, Sompia Lide. Anaka Gaujo Edra, a CC Yiswe Bieno, Piso Ben Gaujo Edra. Aisaka anna shurori. Nautani minnego shawte akha. Kambaka shwe lanswa no ta lakere. Mene nyaronga mi ken thara jane dire. Ata chao kemiane. Asa api sa taubi. Shetana tita jiya. Taniya ma myoknemo. Piensen lai pari. Kambaka shetana tita jiyo. Chongye elema. Toayang myoknemo. Seigu ta pari. Tu shawnire chonga. Atoko jenwo han tu pari. Alia anna, don't mind Bangwen Jenka, Jenwen Mari. Jonji de Jonu, so ya ba me. Ganji Bangwen Jamada, Debbie Miago Madriabe. Gansagani, Gaidia can a quago shoutrani. Two tenswa bong yaw needy, Debbie Tony Miago, Dria map ya bari. Jon the Dati and Lady Ma, say beta can she be. The Dati ma tetari, Shedna Pisi Maya Elia Jangaro, a chain a say can she de. Kampaha. Susu wow, beta jay don't say can she day. Shetana tetajio. Dore go kaka keke. They sound like a day. Donna denia go shoute ka. Come back out. Shetana tetajigo. Yonemo pinsen libari. Duga a pia chontari. De long any. Miejio do swan libari. Miejia majorji machibe. A lo moa lo namo. Dakana a dreama. Jon tetajio. Lo on yonanine. Jenkugo, do be dobby piabari. Kamaga, jondadajio. Eddie, jenheo tebio. Myonan lide. Shetana tetaji are. Myonamo, jo sanide ete. Chongwe deniama. Dugo sanjinide. Mielo de songuro. Kampadio. Yena keje meshiba. Shetana tetajio. Myonan bide kamaro. Kamaga. Anima shinide. Lu dia kanshi. Jao donji boma. A madadku bulo bari. A matter of you know needed a day. Do ye nebby ma? Piatan doare miada say ha. Jow don't go, team man be. Simon ewe. I'll go, bioja doare. Miata lo so dolly. Tatwa canna, a she shibari. Dabby me a piaga. A loan chonta needy. The zone diaga. Do go, piaka, dikai laramo. Biale dikai bo. Do ye now job ago. Lady lady. Eddie a car. Me drella yare, me wins out. Come back out. Ao tainan toa bari. Mene de a ta yao. Ni ye da bari mielong da zong. She liare sabi. Chon ta de le de miya shi ye. Ane yao makong su wa da gao ha. Mo biao lanane. Kampa a. Nao da zing tan man bie kampu. Chen yue ni bari. Kampa ha. Mo biao lanane. Bie kan yen jian si ni de. Ane yao makong su wa a. La te ma gan sang ta de de miyao ni. Bie kan lai bari. Kampa pika lite demyao ha, pion denso a dwabi, magong suwaye shimba ma, dwasai ni bari. Dabi me magong suwaga, naje nebo maboba. Demyao de chatene, swen no lite. Edi no kampa siu, limian suwa bilabi, jandanswa daikai drobari. Kampa gali, aneya magong suwago, biale kukan daikai drobari. Magong suwaga, shilia chuntate, tuye le de miane. Daikai de. Kambaga. Magasu wa daikai de miago. Lebelane da. Bianle kukan daikai jabari. Ayin pamaro.
มังสวากาอปองจีตาตัวเลยอาเนเร่แคมเปกาสันเดจ่าเปลี่ยนเลยบีคู่แข่งใจใครจ่าจ่าอาจารย์จ่าเรติใจเปื่อยหาอันนั้นช่องมาบอกเวชินีเลยใจใครเนี่ยตัวรู้เลยเสียตนาตัดตาจียาวมิวนันทารีเนียสิโกชาวตัวเลยบารีเอดีเอเจอันนั้นยังมังสวาเย่ใจใครจิวแข่งลายเร่แคมเปกาอวิโกลุ่ยเซนเลจ่าตัวเร่แกงกังทั้งมาสวาเน ตู้ลุ้นเสียงเล่าจ่าตัวเรนี่ยานามาจินตุยามาต้องพิวเคเรอพยาชงตินลงเงาจุลาจารีอันนี้ยังมังสวากาอสงทัพผู้ทรงพิจารณาจูบารีเล่าจารีเรแคมเปสิโกจะห้องนู้คงเวลาเคเรแคมเปกาอันนั้นมาจารีเรอพยาชงตินลงเงาเลี้ยงสวากาอยู่บีเจนเจนสวาสกามิโรตุยเอโกบอมาทั้งชาลัยเจซูซันซินเจนเจมิชิเบ จะห้องนู้คงเวลาเลยมังสวาฮะเอ็ดีพยาชงตินลงเงาก็มีจุดตัวตัวเลยนอกจากตัวเจวีแคมเปกาชีดมีอาเย่ก็ถูกต้องมีเจนเจนสวาสกันทารีพยาชงตินลงฮะอันนี้ยังมังสวาเย่วันไปจุดงูใส่เวลูตัววารีน่าจีเน่ยืนอยู่ตานูเน่มังสวาฮะแคมเปกูบอกูปีจ้าลากเข้ามาเลยแคมเปกามังสวาเย่ลีเล่เน่แค่นากูอา เพื่อชาลัยบีนเอาเลี้ยงสวาสงทานลากเลยอันนี้ยังมังสวากาแต่ส่งเจมิชิดีเบี้ยนเทนเอวิตนากูเข้าสายบีนิยูนีรับเชื่อไปเลยฉันดูเพื่อนกันซะเบี้ยนเทนสวานาจินเข้าสายนี่อะไรเอพี่กูไม่จีเยจรามูเข้าไปหาเอพี่จงเต็งลงูมังสวากูบอกมาส่วนหนูไปได้จีเอจีเอค่ะมังสวากานาจินจิงูไม่เข้าสายหรอกยินดีลูตัวรอรี แคมเปกามูมังสวาจะกางูแต่ไล่แนะนำมูไม่ยอมจีเนียพี่ตัวเลยแคมเปกาที่จมว่ามาน่าจะบาร์เรชินีตีเดสุราตีโลรามูจอดเรามาเช่าตัวจีบาร์เรไอจีลูเน่จะเนียเช่าเจ้าค่ะแต่ไก่หม่ามาเชยสวยทารีลูตาเดียวเย่แค่นากูเอเซ่ไปมีกูชงเชยเจ้าเล่นเนียเน่พี่เจ้าบีเอเซ่ไล่สานีจารีอันนี้ยังมังสวาคนในอู่แข่งู ด้วยลายชาลีเอ็ดดี้มีเงินจ่ายแคมเปญเลยเที่ยงตัวก็อาเมนได้แต่งงานนกพิมพ์มาช่วยตัวเลยแคมเปญก็เลี้ยงสัวตู้เย็บเสื้อกูเล่นในออนไลน์เจ้าเงาทั้งมาสัวนี่ตู้เย่อตาอามาเก้าสัวรู้จ้าตัวเห็นไม่จู่วะลู่เย่ตากูตาสามีสานีจารีแคมเปญฮะลู่ตาสานีมาเก้าสัวมีอาชีพนี่ที่จมว่ามาจะขนาดมีอะไร ในท้ายโน้ตเสียงไม่ใช่รามูแกงเจสิโกอันนี้เอ็มยันพี่ลาเคเลยแกงเจโกชาวเจ้าเขาต้องมีมามาชาทารีเสียตนาเอเสียข้าในเสียจูอาเต็มพังโมกูเอ็มยันเจมิโรเอ็ดดี้จมวกันดีเช็ดเจมิโลแค่ทว่าลาเคมาเลยแคมเบกาเต็มพังอามันน่าเรื่องโลแค่ลาเคียน้องสมาร์โรเป็นมิวเนนี่เลยจงสู้ยังไงเลยจะยาสิโกชาวลาเคเลยแคมเบกา อาจูปาลาเรจตนาพิสิมยาโกทุกเวียวชาบีเอดีชวางเลยมาบีเจดเซอเชจ่าในทางแคบารีแคมเปฮาเป็นเรื่องมีพิเศษเชิงเรกาไปจงสูสีเจียวมีสิโกมาจากคณะชาบุรีเอราจาวเดต้าเข็นใจยินตามยาเยสกามยาโกเลยอันเนอเจนาเลพิโอสูจับารีเอราจาวจงสูชวางเลยมาในทางยาลากามีสวาเอเซนพิบารี เมื่อจากนี้ใจยินดูมีดมีเจ้าหนึ่งไอ้น้องเจ้าตัววิเชื่อเสียกาวเนต้าดมีมีกูมวยพลาลีบารีเสนีต้าดมีมีเนี่ยพิจารณาเนื้อชีเรคันบ้าฮะในบางมีสัวจาร์เรติตัวใหญ่เสียตนาพิสิมีอาเปียนตัวอยู่บ่มาจูซาเขบ้าลูตาซามะกาวสวามีเนื้อชีเรเอ็ดดี้จมอกูเทมันบีโรมาตัวยาวลูโรราจาวพิบารีจามีเมื่อใจยินดูมีก้า เสด็จนาพิสิมยาโกตัวยาวจูพ่อในสิบูเอ็ดดี้จงเย่จีนียาโกมีปองเชี่ยสวยบีตัวยาวไม่จันสาวเนื้อจูบ่บาบีโรเชี่ยเล่าเนื้อจะต่างเงี้ยจะเล่าจะมาเทบีเป็นเลเทมยอลัยปารีเสด็จนาติดตาจีตีเชียจงโอโรมะกาวสวาโรเนชายาบลูจูโรมีเปรย์ไรเจเอ็ดดี้ติดตาเงี้ยก็เป็นเลเบียมาในบ่มีสวามยอลัยบีนาวน้าสมาร์โร เสด็จนาโมโซมยาเน่พ่อสีทารีงั้นแม่งกันเฉียงชาวลารีเอ็ดดี้งั้นแม่งกันเย่เขาสาวมา
คนในโรงเรียนพอพี่บีตัวใหญ่มีมาโรอุทุนใหญ่พี่บารีไอที่เชิงอ่ะอุทุนใหญ่อ่ะก็ทุนใหญ่พี่ตาชีเดบารีงั้นแม่งไก่มาโรก้าวสองพี่เจก็ทุนใหญ่ป่าวเวไก่นาโกอุชีบารีตัวก้าเป็นเลยไก่ยูเรนเจตามาชีเร่ไปชิเม่เจตนามยาโกชาวพี่จูพอเร่เอลโก้แล้วกันเนี่ยไก่พี่บารีอ่ะคู่พี่ตาเร่ใจเจียมาโรแคมเปญแม่จันสาวเน่ เชื่อตนาตายแล้วเนาะฮะก็ทุ่งยิ่งโน้ตเองก็ชาวนาเขียบารีไอ้ที่ขังงั้นแม่งไก่ตาลูกก็ไปรู้จอมมาชีเอแคมเปญเชื่อตนาติดตาจีอาตัวยาวจูพ่อปูเจนซีโรบารีชาดีอุดูตายาเร่จเนมางั้นแม่งไก่ตาลูกก็ตัวรู้ไปใส่เนตโมเน่เป็นเลี้ยงโอทรัควาลาเคจารีตัวรู้เยตโมฮะแต่ชูโรเน่พิลโลทารีก้าวซาตโมมะฮ์จงเต็นตาเน่ที่สาวทารี เต็มอพี่บีที่สาวท่าจะมีในบีพี่จ้ามูจงตาลูกฮะสวยมีในบีพี่บารีเช่นต้องยังจะเอาเข้ามาบีเอข้ามารอไปรู้จงสิ่งก็ชาวนาเคเรตัวรู้ฮะเต็มอโก้แก่เจนี่มาเจ้าชายยะท้าเคบีนาวเจ้ามอโก้ชี้แจงลาเคจารีดีขี้มารอเงี้ยแมงไก่ตาอาโนไล่ป่าลาเคจาราพี่จ้ามูสู้ๆบังโกยาพี่บารีลูกตาสาวมาเก่าสัวอาเชี่ยสายมาพี่จ้าเจ้า ไก่ตาโกยังโลไล่ป่าลาเขจ้าเจนพี่บารีตัวรู้ใช่ไหมชูเรียนเนี่ยใช่ไหมมองคู่เวียอยู่ทารีเสียใจอิงเกลย์ไร้เพื่อนแต่เนี่ยป่าลาจารีแต่เนี่ยอากูเนี่ยตัวรู้ก็จอดเหงื่อเยสุเวลาเขจารีแคมเปญแม่เจนสาวมาเสียตาทารีใจมีจอดก็อโลนเนจีจ้าบีมีเจ้าเงี้ยตาลกาโรย์อ๋อแต่ไม่กูรู้จ้าอยากเจมิชิบะจอดเรื่องสนุย อ๋อแต่ไม่เปลี่ยนอินเสียงพูดมาเลยอ๋อแต่งูบีจ้าอยากเจมิชิไปเลยทำยังไงแค่ไม่เยสุเอทารีเมื่อผมเทมาโรเสียตนาติตาจีตีชียาไปรู้จงเยจีเนียโกตาพอบยาทารีเสียตนาติตาจีเยจีเนียโกโรพอบยาทารีเจมิชิบ้าเอร่าเจ้าตัวก็จะจงโลเล็บบีเสียตนาติตาจีโอชาพุยยามาพยาบาลีเสียตนาติตาจีโอชาจุยไนโมเตลูซาตคูตาชิบาลี ไปในจมยาจีแคมเปฮะเสียตนาติตาจีอาเมียวเนนทารีนิยาอันนี้จะไหวมาชีเนอโลจีเนเจ้าจงจะจงบ่มาอเมตตาตะคูพิโลทารีโลสุบารีงั้นแม่ไก่นารัวไปเลยจมยาแคมเปอเมตตาพิโลทารีไอที่เจ้าจงโอเยนซงไล่ชาจามาพยาบาลีไอที่เจ้าจงโอชาจุยบากาเสียตนาติตาจีโอชาจุยไนโมโกเซยากายนงเราเตเจ้าตัวบีพยาบาลีตัวก็เมียสีเชี่ยเชี่ยทารีโอ จ้าเนี่ยพี่มาเจ้าต้องจิ้วไล่ชาจารีตัวก็เมตตาพิโลทารีเจ้าต้องจิ้วก็ตาแต่จีเมจีไล่ชาเนี่ยจ้าตัวรู้มันยังไงเนี่ยสิมาตัวก็สั่งจีนี่เนี่ยเมียเราเอาส่งมียาโกรอเมียจุนังเกจเจมิชิไอ้ที่รู้เนี่ยยังเนี่ยเกณฑ์เนี่ยวิลุนี่เฉยยาวจ้ะงั้นแม่งไก่ตาจะอู้ก้าอาลูจะเจ้าอบีเลจ้าตัวรีไอ้ที่น่าวไก่ตาจะอู้ท่านมันเลจ้าตัวเปียนี่ ไอ้ที่ข้าตุรุก้าเนี่ยมาเก่าสัวรู้ยังใจใครเจงูแค่เนี่ยอยากไปพิมพ์มาตีลายจารีอะไรเจ้าแล้วเทม่าเก่งสาวทารีแต่ในตรงนี้เชื่อใจยาสิโก้เปลี่ยนเลยเปลี่ยนใครลายจารีตุรุเปลี่ยนใครลายเจจีเซมยากะมาเก่าสัวรู้อ่ะที่แม่ตัวจ้าเห็นจูบารีน่าจะยิ่งอยู่แต่เนี่ยทรัพย์บอลารีโชว์ไอ้จูงั้นแม่งไก่ตาลุลีจะอยากไปจะอยากเลยจ้าตัวบารี น้องสมาร์โรโกทุนยี่อปาวีกันตาเลือดตาแต่เชื่อใจยี่ปารีตัวหาเปลี่ยนแค่เปลี่ยนลอยเนี่ยกันเจสิโกเปลี่ยนเลือดสกวาลาเคจารีกันเจโกชอบแค่นี้มาโกทุนยี่ฮะขั้วใจเลือดจ้าตัวบินเอาน้องมาใจยี่แค่นี้ไอ้ที่เช่นจะชาตัวกันตามยากะกันเจสิโกชอบตัวจ้าบีเชื่อใจมาเจ้าชายยี่ทารีเต็มอชิอาโกกูแค่ตัวจารี โกทุนยังฮะเปลี่ยนเลยสองทับีเปลี่ยนรับบุจูซานี่เด็ดเช่นโจทย์ยาเปลี่ยนทัวร์ลายอัตมยากูจ้าลายจารีมะกองสัวรูไล่ลาบีพิจารเจ้าอากาเกวเมเรกันเจสิโกเปลี่ยนรับบุมจูซาโรบีขันเล่นเล่มาชีเร่เจ้าสาวจะคุ้มสิโกเปลี่ยนรับปงคูไล่เจ้าอันนั้นก็เปลี่ยนลายลาจารีมะกองสัวรูกันเจโกชาวเจ้าค่ะเต็มบ่มารอเปลี่ยนเลี้ยงโอทัวร์กว่าตัวเลบี
Anak yang makan suwaru, si teh usin dua jari. Lagau nuwa, temo naku, lay dua jami temari. Macam ini makan suwaru a, mizun ya je mesir awe, si teh ma piagui lu dua bari. Jauh nama bangku ni, kotonya nga, ceh ane ko tilora jau, pele besi ko, salah sauji ni kaya, ceh ane nge jari ka, atasian caya de, tuye apa po tau, lay ba dua re temo ha. เชื่อเท่ากูจะพี่พี่เนี่ยนิมยูรู้ตัวบารีแต่โมนิมยูตัวเราโก้จุ่มออกมาเจียเจ้โก้ทุ่งยังอ่ะแต่พี่จะเช่าอะไรเจ้ไอที่จุ่มออกมาเจียเนี่ยตัวเลยจะเช่าตัวมีอะไรแต่เชื่อเลยลุงมีตัวเสือเลยจะไปไม่คู่ขามาแต่โมก็นิมยูตัวบารีไม่จำมีมาเก้าสัวรู้ก็มองเปลี่ยนใจละจ้าเลยสู้สู้บ่มาเก้าสัวก็อู้พี่บารี ตัวก็เต้นสองตัวไปเพื่อจะงั้นแม่ก็ได้ตัวอู้ก็มองกูสวยเจ๋งล่าเขยจ้าเลยไอ้ที่น่าล้างก็มีอ่ะแทนพวกก็ตัวเท่กูวิ่งตัวจ้าไปตัวก็จ้าดงจีจะต้องยังน้ำมาปังคู่นี่เนี่ยตัวกูยืนจุดเจ้าไม่ใช่หรอมูก็ทุ่งยังอ่ะอันนี้ยังมาก็สัวรู้ยังเล่ามาลมยาวตัวไปจ้าไปไม่ก็ทุ่งยังมาหรอเพียงแล้วไม่ใช่หรอบ่ตัวรู้สิเนี่ยล่าเขยเต็มมาก เชื่อเรื่องนิมยูรู้ตัวบ่าวีเป็นลูกเป็นพี่ๆก็ทุ่งยังฮะล็อกกาจีก็เลี้ยงยาวช่องเป็นเลยไม่มาหูแต่เชื่อเนื้อเตือนสีไว้ไม่เช่าเนื้อเตือนเอ็มพี่นายเอาโจซาตัวมาพี่บารีไม่จำมีเนี่ยก็เป็นเลยเท่ากูเนื้อเว็บเจ้ากูตัวบารีที่ได้ทันนี่ลูกพามาทุลามามาหูจ้าเจ้าก็ทุ่งยังฮะยาสาจวดเตือนเตือนอุ้มยาโก้ชาวเว็บโจเท่ากูเวลาเขย ก็ทุ่งยังอ่ะแต่เนี่ยอ่ะตีพี่ทับไปเนาะแต่ที่ทับไปเช่าหน้าเขียะมาเก้าสัวมียานี่เสียงสั่นจงด้วยยาเจมิชิวะฮะมาเก้าสัวรู้ฮะก็ทุ่งยังเงี้ยเอป้าอุปโภคงั้นแม่งกันดารุยอ่ะตามยาโก้ซาตังบีอังเวคันนี่จะเห็นจูบารีจันนี่ยาโก้เสียวเด็กฮะก็ทุ่งยังอ่ะมีอะไรมาทารีเอจ้าจะคู่อ่ะมีจุลัยยารีแต่คนเสกแค่เอเยชีเร่ตัวเราเสียงจะอู้ฮะ เสียงเจ้าเอวิสาโกเวสินทับีลำบุบีเอามาเมียลงไม่บีเย็นแต่สวัสดีอาทันีเร่ไอ้ที่ตัวเราเสงี่ยมเนี่ยเขาก็ทุ่งยังอ่ะจีนโยเสียงมีเพียบบอลอะไรไอ้ราเจ้าอันน่าตัวบีรอเชี่ยโคอูชากระโจนไล่เจ้จะขนาดมีอาจารย์เขาเมียลงไม่ลาบีอันน่ามาทันีเร่ก็ทุ่งยังอ่ะก็ยุ่งน่าแต่สวัสดีชูบารีไอ้จอมแต่ไหนเนี่ยรัวเจ้าทุกข์ยาวใจยาบีมาหัวละ แม่มาเลยป่ะจะนอนมาแม่ที่บ้านไปเอ้ก้าวหนึ่งสองมาโก้ตีรอแม่พี่ลูกชายรับบ่แก่ๆสามีรับบ่จังเต็งเงินบ่มาเงียบยอดที่แม่เรื่อยๆตัวอยู่ซาจีตัวเราสิงห์เล่นยุ่งยุ่งยาบีไม่จ้าไล่เลยอ่ะก็ทุ่งยังอ่ะจังเต็งเงินเสียวเช่าตัวบีจังเต็งเงินบ่มาสิ่งนี้เงียบยอดใครจะมาเว้ยแม่นี่เลยเงียบยอดที่ต้องรู้กูเพียวอยู่ไรจี ไอ้ที่น่าจีมาเลยเต็มไปเอาโก้เปล่าแค่บารีก็ทุ่งยังอ่ะเงียบยอดที่จะลงโก้อควงความวิซาตาวไล่เจ้เงียบยอดที่เย่แนงอ่ะเอ็งลงมวยใจมีเอ็งยอดตากาเลยโชว์อีนี่บารีเอ็งลงยอดตาชีรามุก็ทุ่งยังเพียงอยู่ละเลยเงียบยอดที่ต้องลงอ่ะก็เอาซาเลยบารีตัวเราเรียกยังเฉยมาเมียลงก็เอาบุญยันจับบุถ้าเจ้าตัวเราเรียกยังเฉยมาสุย ตัวเจ้าเรศีมาไปนี่ท่านจ้าเลยที่นี่เราตัวที่ก็ลาจ้าเรามาไม่เข้าผู้ถ้าเป็นแม่ไม่ได้พี่จ้าเองเนาะตัวที่ก็เช่าลาจ้าเลยไหมอาบ้าก็เลยที่จงมาชีเร่เป็นลูกตาโก้มาเอเชียนทำมาไม่เข้าผู้ถ้าเจ้ามูไม่เล่นเก่งที่จงอ่ะคว้าในเอาโจซาบ้าโคบ้าก็เจ้าต้องเจ้าสาวหนุ่ยจ้ามาเต็มพอจะเส้นชีเร่เอร่าโก้ต้องพิวีที่จงอ่ะชดตัวบ้าเข้าเก็บบ้าอาบ้า อ่ะคุณลูกกูยี่เบลูเจ้าสู้จะมาเลยท่านเนี่ยจะโน่จะคุณลูกมีเมียคุยผิวว่ะเอ้ยป้าเมียเลยกูอ่ะป้าที่โอ้ยชาวเนี่ยนะเป็นเล่าจ้าไปเลยตัวอ่ะป้ากูแอนดี้ไม่ผิวจ้าบุล่ะอืมก็เลยผิวเลยจะเนี่ยไรกันอยู่เรื่อยจีตากูแต่ไม่ผิวเลยเช่นกันเลยอ่ะสัวร้องกูมีจ้าที่อันนี้เนี่ยท่านดูมีเมียส่วนเจนเจนี่ท่านดูเป็นลูกเป็นลูกอย่างมีเรื่องมา แอนดี้ไม่พิวในมาบุกเว่ตัวเราสิ้นเสียแอนดี้สกาวจ้าเลยยาเลยค่ะก็ทุ่งยังอ่ะไม่ยอมจีนันพี่ตัวเลย
อิงเกลียดูฮะจะเน้นอะไรกันอยู่ในจิตาโก้ท้องเสียนั่นแสดงคนเอามาติงไปเคเรเอจิโลโซยเนี่ยบ่าวที่อันนั่นเสียจ่อจามีนี่บีพี่บารีตัวเสียฮะแล้วก็อาเลี้ยงยาเร่ปงปอมนี่บ่าวที่เราเนี่ยดูอาจารย์จีโอเมนตัวจีไม่ใช่เป้อาตั้งเสียนี่ราฮะบ้าจังเลยอ่ะบ่าวที่จมูกตาเปล่าอยู่เจ้เสบ้าเวอเป็นจมูกจางกุ้ยเกอาบ้าที่อาไทยโนมีลูเล่เล่น่าไล่โอ มันเอพี่นี่มาทักเห็นอ๋อที่จงอ่ะทักว่าแนวโจซาบ้าไอ้ที่ข้าทุ่งยังอ๋อตัวสิงห์อู้ชาบีจังเต็งเงี้ยสิโอชาวนาเขยจังเต็งเงี้ยสิโอชาวเจ้าข้าเป็นมันเนี่ยบีพี่จ้าเจ้าเจ้าเขยไรจ้าเนี่ยไอ้เบียวตัวบารีกูทุ่งยังเปล่าเจ้าไอ้เบียวตัวเลยไม่ดีตัวสิงห์อ่ะลานูเร่ข้ามาโนลาเขยรอยมาจ้าเขยตัวเราชาวนาจ้ารอไหมอันนี้ยังไม่ลาเขย ที่จมวันนี้ตัวบีโร่เชิกาจ้ะห่อห้องกับพี่ข้างหูชุดตัวจีกูทุ่งยังอ่ะจุดยาจีตัวเสียอ่ะอู้ชากระโจนเลยจีเอจีน่ะนู้เสียสกับพี่สูบีเงียบพี่ข้างอ่ะปะข้องมัวมาแทนมีโร่ตัวเย็นเลสเวโร่เอ็งเลยร้อยเพื่อตั้งกูแกงสามีโร่แกงเจี๊ยสิวทั่วขวาลากันเลยแกงเจี๊ยสิวชาวโจ้เจ้าจงเจ้าสามยาจามาเต็มพองอ่ะไล่ชาลีบารีมาจากเอง ไอ้เจ้าจีมาเร่เต็มพอจะเสงอตรีลายชารีกูทุ่งยังอ่ะไอ้ที่เต็มพอนี่เป็นเลี้ยงงูโลกแค่พี่เจ้าบินเอาเป็นมิวสิโอเปลี่ยนยาวลากให้บารีย้อนหน้าเจ้าจีมาไอ้เปียวตัวเร่เจ้าจ้าเยี่ยมมิจ้าก็มันเอ็คเนี่ยมีโนมาโนลากให้เร่อะคุมาโนลาลาโกเยี่ยมมิจ้าย้าเอาเจ้ามาไอ้เปียวรักเทนเอ่เขาเจ้ากูเนี่ยมันเนี่ยก็จุ้ยลุนี่อันนี้เจ้าเนี่ยไอ้มิเปียว กูเนี่ยโนราจ้าบีลาโนนี่ราจะนายเล่าโจชิมีเทนเนี่ยน่าเตะกูเล่นเต้นเสียมีเนาะเต็มอกงเมื่อโบกูจะลาเร่เจ้าจ้าเยี่ยมมีจ้าอ่ะกูเนี่ยเอางาซีจูโนเซนไลบารีกูเนี่ยเอางาไลเซนเน่กันสาวนายเน่ตัวเย่เมลัยไรเพื่อตั้งกูเปล่าเนี่ยเอาใจชนนี่เน่ตั้งกูเสนเดจ้าใจชนนี่เน่กูเนี่ยเอาฮะไม่จ้าเคยใจเปื่อยวินอเม่ตัวเย่ก็เสียดีจะอู้เกตุแม่พี่ชินี่เน่ จี้อะไรบลูจงเนี่ยนี่เนี่ยบีเทนเนี่ยเขาเจ็บอย่างจะน่ายเล่าสตัวยังเนาะจะน่ารู้ตัวไม่บลูจงโอชอบีเจ้าจ้าเย่ไม่จ้าก็ตั้งแต่กูพี่เอาเล่าใจชนเหี้ยกูนี่เอาโง่จีชูบีตัวเย่เทมีจ้าพี่สุนัยยากูนี่เอาโง่เข้ามาจังก้าวเนี่ยพี่บารีตัวรู้เนื้อสก้าพี่สุนี่จ้าเจนน้ากูกูนี่ท้องเสียวลาเขยเนื้ออู้ตาบารีมีพี่บีโอสก้าก้าวเนี่ยจ้าอะไรพี่ ฮ่าฮ่าจีดีบ่เปล่าจานี่กูยังไม่เจอจะคู่เราไม่เปล่าสิกูนี่จ้าพามีมีมลุเลยเปลือกจมูกอ่ะอันนี้ยังไม่ก้าวสู่วารีกูกูยังไม่เจอเปลือกมีอะไรเปล่าจมูกมาไม่ก้าวสู่วารีสิเยสุเลยจะน่าพูดยังสกากูอ๋อเสียงจีดละเสียงจีบารีเปลือกจมูกอ่ะอันนี้ยังไม่ก้าวสู่วารีสุระจะเกี่ยวจะน่ารู้รู้ตารีบารีเปลือกอ่ะพอรู้อ่ะพูดกูใจใครแต่เพียงแค่นี้ อันนี้ยังไม่ก้าวสู่วารีก็ลูดารีเข้าละกูนี่จ้าอ๋อเมื่อเด็กเอ็มยารุนี่มีมีอะไรอ่ะเจ้าจ้าเย่ไม่จ้าก็เขาเนี่ยเปล่าเลยจีเขาบารีที่เกี่ยวเรื่องที่ตามมาในทางนี้จะช้าใจยังตารีก็รอตัวกูเสียบลูโลเข้าใจเลยเอ็งเลยจุยก็รอสมัยโลเข้าเลยลงเอเดนี่บางตัวอย่างจะเล่ากับบ่เจ้าจ้าเย่ไม่จ้าก็เอ็ดดิโลเอซาจีก็ เป็นเลยจะมีอาจีเข้มแบบก็อันนี้ยังไม่ก้าวสู่วารุไม่เป็นท่าเลยสมัยนู้นยังจะงูตู้จะพูดมีอ่ะเปลี่ยนเลยลูกเปลี่ยนไปบารีลูเล่บีเด็กค่ะใจยังตาลืมอยู่สุดสุดก็เจ้าเนี่ยเดี๋ยวตาชวนจะยามาเนี่ยจะเดินเส้นสัวในท่านี้สิบารีไอ้ที่ชวนนี่มันแล้วมันกันจะเนี่ยมาที่สิเดเจ้าจะช่างเลยมาอพยพจะชวนนี่เวทตัวรู้อันนี้อพยพจะชวนนี่ ลูกจีนจะไม่เจ๋ไม่เนี่ยบีรอมาสิ่งที่เชื่อแม่ยังหาแล้วก็หนูนี่ใช่ยังเชื่อกูแล้วอยากจู้โจ้ใจใครบารีไอ้ที่จู้โจ้เสพเวมาร์ไปยินสิ่งที่เชื่อแม่ยังก็ชัวร์ตู้ชัวร์ตามยังกูเชื่อเสียสัวตั้งเพียงแค่ใจเลยชัวร์ตู้ชัวร์ตาจะว่าใครมาไปยินสิ่งที่เชื่อแม่ยังยังตั้งเพียงเชงกูแข็งแข็งใจเลยไอ้ที่ลูกเนี่ยแต่เชื่อใจยังแค่เลยชัวร์ตู้ชัวร์ตามยังหา ไอ้ที่เชื่อใจตามมาไม่เนี่ยวินอไปเชื่อใจยังยังนู้ยังกู
เอจีลุงเนี่ยจางยันตามยูเนสูฮะจะพีพีเนี่ยเปเลกันยูเรนจีตาโกชาวลาเคเร่จางเนจีตามาจางยาโลโก้โลกันเคเร่เอจีจางยันตามยูเนสูก้าเปเลกันยูเรนจีตาโกชาวลาเรค่ะเอเชงอ่ะมิมิโรโลกันเคเร่จางยาโลโก้ส่งโนบีจางยาโลโก้โลกันจารีเอเชจามยันลาเรค่ะ จำมีหลายเรื่องค่ะจำหมดได้ตามยูเนสุอัตวิญญาณไปเปเลียวมยูเนสุพิลาเคเร่จะพีพีเนี่ยตัวอาเชนเทมางาทกังเกตุกูเคลานายเคเร่เชเทมาเลยเอเชยอาจารย์งงนายลาเร่เปเลโกมีพิวีเนทายลาเคเร่เอดีมยูเนสุฮะเชเทมาอันนี้มีอะไรมูสังเกตเหตุจากอาตาเชฮะอันนี้ยาวตาลาเร่มีลูกเอชองาเล่เอพิวยาวพิวีโอนี่เอลาเคเร่แล้วก็โนะอาตาเนงาโก อาศัยสายตาเมกาลูตาโกวาสาราเจ้าตัวใหญ่เฉยตัวมีหางไม่ทราบลูมยาลูจันจันจังแม่ป่วยตัวพิลาเคโรรีประเทศจีอาโลคูนาสิเคอาร์เรสันนิการอสายเสียที่กูเชิดตาทารีเปลือยจมูกกับมะกาวสวามยาสุรีสันนิโกนาสิเคอาร์พิบารีนัดเข้ามาประเทศมีอาโลจวนที่สันนิยาสตัยมันโกตินเซปิตัวมาโมโน สามย้อนไปนั่งเสมอจะไปข้างยืนนั่งสไลด์บาร์เลยนั่งเสียงอาเป้แค่จ่ายปริ้นต์เดียวสิได้งูเจสุทูเบ้เดินสีบาร์เลยสิปริ้นต์จุยอาลูเน่นัดเข้าวิดีโอลิมาเลยเปลี่ยนเลยบิดอสองด้วยจะมาเลยสิ